โอ้ พวกข้าราชการ นักการเมือง โทษหลายคือหยังเด้ บ่ธรรมดาเด้ หนี้แผ่นดินนี่ เป็นหนี้คนทุกข์คนยากขาดเด้ จักว่าล่ะ พวกข้าราชการกินเงินภาษีประชาชนราษฎร กินเงินคนรวยบ่ได้เนาะ สู้อำนาจเงินเขาบ่ได้ เพราะเจ้าของบ่มีคุณธรรม ยอมตายเพราะเงินเด้พวกนี้ ยอมตายเพราะยศถาบรรดาศักดิ์เนาะ บ่ได้ยอมตายเพราะว่าความถูกต้องตามธรรม ตามความเป็นจริงเด้ พวกนี้ เฮาถามปวก สูนี่ตกค้างมาทอดใดแล้ว โอ้ย ร้อยพุทธเจ้าล่ะ บางพวก เว้าความสลดสังเวชให้ฟัง ขี้เข็บเนาะ มันมาตาย นี่มันตายอยู่ในข้างๆ เฮานั่นแหละ ก่อนมันสิตาย คือขี้เข็บถาม แต่มึงเกิดมานี่ มึงได้ขึ้นสวรรค์แล้วเป็นมนุษย์จักเทื่อบ่ แต่มันคือฮู้ได้จั่งใดว่า หลายอสงไขยแล้วที่เวียนว่ายตายเกิดในระหว่างนรก เปรต เดรัจฉาน เดรัจฉาน นรก เปรต เวียนว่ายอยู่นี่เป็นสิบๆ อสงไขยแล้ว มันว่า มาพอได้เปลี่ยนภพเป็นภูมินำอันอัญญานี่แหละ มันว่าจั่งซี้ มันเป็นตาสลดใจบ่พวกเจ้า สัตว์เดรัจฉาน เปรตมั่ง นรกมั่ง เวียนไปเวียนมาอยู่นี่เป็นสิบๆ อสงไขย เบิ่งดูนั่น บ่ได้มีโอกาสเป็นมนุษย์และเป็นเทวดาได้เลย ธรรมดาบ่ มดก็คือกัน ไปตายกองอยู่ในหั่นแหละ หังบ่เจาะเฮาเด้ ตายกองอยู่จุ่มอยู่หั่น เป็นจุ่มอยู่ จั่งซั้นแล้ว มด ปวก โอ้ย ธรรมดาบ่ คำว่าพุทธเจ้ามันฮอดบ่รู้ แต่ว่าคำว่านานเพียงใดแล้ว มันก็ว่าหลายสงไขยแล้ว เวลาช่วงโลกดับลงนรก จักบ่นี่ เวลาโลกมันดับมันแตก เวลาโลกมันดับ อันตรธานตรกัป โลกดับปุ๊บ พวกนี้ลงนรก เข้าใจบ่ล่ะ เวลาเกิดมาเป็นเดรัจฉาน เป็นจั่งซั้น แล้วก็กินกันไปกินกันมา ก็ตกนรกมั่ง นั่นมั่ง สัตว์โลภ สัตว์โกรธ เห็นบ่นี่ สัตว์โลภ สัตว์โกรธ สัตว์หลง สัตว์โลภ สัตว์โกรธ สัตว์หลง เวียนอยู่จั่งซั้นแหม พวกเฮาบ่เสียดายโอกาสและเวลาบ่เนาะ ธรรมดาบ่ นี่แหละจึงบอกว่า ถามปวก อันบุพกรรมบัดนี้มึงเฮ็ดหยัง เป็นปุโรหิต มึงเฮ็ดหยังผิด เป็นตะกี้เป็นผู้พิพากษา เว้าภาษาเฮา ตัดสินคดีโกง ถ้าผู้ใดมีเงินจ้างชนะเบิด จักบ่ล่ะ มึงเป็นหนี้แผ่นดินเท่าใด นับเม็ดดินว่า โอ้ กูนับได้บ่วะกู มึงนับเอาเองติวะ นับเม็ดดินได้จั่งใส่ ธรรมดาบ่ ผู้ใดบ่เชื่อก็ซ่างแล้วเนาะ เฮาบ่ได้เชื่อเด้นี่ แต่ว่าเฮาเห็น แล้วเฮาก็รู้ในหั่น บ่ได้เชื่อ แต่ว่าเป็นจริงของ จริงก็จริงเฮาล่ะว่า บ่เป็นจริงเขาหรอก จั่งซั้น เห็นบ่นี่ เดรัจฉานบางชนิดที่พอรู้เรื่องนี่ เกิดมาเท่าใดแล้วนี่ มีแต่ตกนรกกับเป็นเดรัจฉาน เดรัจฉานนรก นรกเดรัจฉาน อยู่จั่งซี้ ช่วงโลกดับมันเป็นจั่งใด ตกนรก แม่นบ่ซั่น จั่งซั้นแล้ว นั่นแหละ พอได้เปลี่ยนภพเปลี่ยนภูมิขึ้นมาใหม่แล้ว มึงก็จำเอากูนี่แหละเด้อว่า เท่านั้นตั๊ว จั่งว่ามันน่าสลดใจบ่พวกเจ้าว่า ถ้าพวกเจ้าไปเห็นอิหยังที่มากมายกว่านี้ เบ้ย มันบ่เป็นตาสนใจหยังอีกพุ้นเด้ อันมันจักสินำเรื่องใดมาเว้า บางทีก็ว่าควรหรือบ่ควรเนาะ บางทีก็เว้าแม่งโลด กูเห็นเองตั๊ว ถ้ากูบ่เว้าไผสิเว้าวะ สิบ่คาแคร์หยัง เฮาก็เสียสละมั่งตั๊ว ผู้ใดมันด่ามันลงนรกตั๊ว แม่นบ่ล่ะ เสียสละเด้นั่น รู้จักบ่ล่ะ คือเฮาเว้าเรื่องแปลกๆ จั่งซี้แหล้ว มันก็ด่าอวดคุณวิเศษไม่มีในตนจั่งซั้นจั่งซี้ มึงหั่นกำลังอวดว่ากูบ่ฮู้ว่ากูบ่มีเนาะ กันไว้นี่ เพราะว่าทุกคนมันด่ามาเรื่อยหลาย กูด่าแม่งก่อนโลด จั่งซั้นตั๊ว นั่นแหล้ว สัตว์บางชนิดเป็น 10 10 20 30 อสงไขย บ่เคยเกิดเป็นคนและเทวดาเลยนี่ ตอนนั้นโลกดับมันเป็นจั่งใด มันตกนรก ไหม้ไปนำโลก แล้วก็ลงนรกเลย สูนโมโห ไปจั่งซั้นก็เวียนอยู่กับเดรัจฉานนรก เดรัจฉานนรก นรกเดรัจฉาน เวียนอยู่จั่งซี้แหม ธรรมดาบ่ เพิ่นว่าเปรต สัตว์นรก และเดรัจฉาน เดรัจฉานเฮาเห็นอยู่จนชิน เลยคิดว่าบ่มีบาปเนาะ พวกเปรตน่ะของบ่เห็น สัตว์นรกแต่ของบ่เห็น เลยบ่เชื่อ แม่นบ่ล่ะ บุญก็บ่ฮู้จัก บาปก็บ่ฮู้จัก บุญคือความสงบเย็น ยามเวลาให้เกิดความสงบเย็นสบายใจ คิดถึงหลังจากทำไปแล้วก็เกิดความสงบเย็นสบายใจ แม่นบ่ คิดถึงครั้งนี้ตอนหน้าก็สงบเย็น นี่เอิ้นว่าบุญ บาปคือคิดถึงเมื่อไหร่กังวลใจเร่าร้อนเมื่อนั้น หลังจากทำมาแล้วนี่ 10 ปีก็กังวลใจคือเก่า มันบ่มีตัวตน แต่ว่ามันรู้สึกได้บ่ซั่น เนี่ย เทียบเห็นบ่นี่ ก็จั่งซั้นตั๊ว มันบ่เป็นตัวบ่เป็นตน แต่ว่ามันก็อยู่ในสิ่งที่ของเฮ็ดไว้ มันหายอยู่บ่ล่ะ จั่งซั้นตั๊ว แล้วเปรตเป็นจั่งใด เวลาอยากได้อิหยังสั่นยกๆ เข้านั่นน่ะ คิดแต่สิให้เอาให้มันได้ เอามันได้นั่นน่ะ นั่นแหละเปรตมันเป็นจั่งซั้นแหละ เจ้าของเองนั่นแหละ คิดตอนเจ้าของเองเป็นนั่น เอาความรู้สึกตัวนั้นเป็น สัตว์นรกเป็นแบบใด เวลาสูน เวลาโมโห มันสินอนคิดหาแนวสิไปฆ่าเขาน่ะ รู้จักบ่ล่ะ ปืนบ่ กูจอบมึงไปแบบนั้นบ่ กูไฟเผาแม่งหน้านี่ กูฟันปากมึงมุนๆ หน้าเนี่ย นั่นแหละสัตว์นรก ความรู้สึกเจ้าของกำลังลงอยู่หั่นน่ะ รู้จักบ่ล่ะ กำลังเป็นอยู่นั่นน่ะ นั่นแหละ เทียบให้ฟังขนาดนั้นแหละ มันสิจักมาภาวนาอิหยัง มันสิไปหาเห็นนำตาในตานอกได้เนาะ ถ้าภาวนาแล้ว โอ้ย บ่ถามไผก็ได้ดอกอันนั้น ของมัน มันก็เห็นของมันอยู่ เป็นของมันอยู่แหม แต่จักภาวนาเฮ็ดให้จิตตั้งมั่นเกิดขึ้นแล้ว เมื่อจิตตั้งมั่นแล้ว มันก็เห็นได้ของมันเองดอก ผู้เห็นเด้ ผู้บ่เห็นก็บ่เห็น แต่ว่าถ้าเห็นในตัวเองได้ มันก็ส่ำเห็นนั่นแหละ เพราะเห็นในตัวเอง เห็นโมโหนี่แหม โมโหนี่สิเพิ่นว่านี่ ที่เอามาเทียบเอาเองตั๊ว โอ้ นี่นรกดิบนี่คือเวลาเฮาโมโหนี่ เวลาเฮาโกรธเกลียดเคียดแค้นบุคคลผู้ใดผู้หนึ่ง ความคิด จินตนาการ มโน หวังทำร้ายบุคคลผู้ใดผู้หนึ่งให้เสียหาย ให้มันสะใจตัวเอง จักบ่ พวกเจ้าวาดภาพอยู่หนึ่ง จักบ่ กัดแข้วกัดคางนอน ทืบพุ้นทืบพี้อยู่ผู้เดียว กิ้งไปกิ้งมานั่นน่ะ นั่นแหละนรก จักบ่ มันซั่นแล้ว ตายตอนนั้นนะแม่มึงอยากฮู้จัก จั่งซั่นแล้ว มันบ่เคยมีความสงบ มันเลยบ่มีหยังมาพิจารณาใคร่ครวญ คือเฮาลอยน้ำน่ะ ไหลไปนำน้ำ กับบุคคลที่เกาะตอไม้ได้แล้ว ขึ้นไปยืนเบิ่งที่น้ำไหลบัดนี้ มันก็เห็นน้ำไหลอยู่ตั๊ว มีฟดไม้ผ่านไป มีหญ้าผ่านไป มีถุงยาง มีนั่นนี่ ขยงขยะเขาลอยไปตามน้ำ เฮายืนอยู่เทิงตอไม้ได้แล้ว มันจั่งเห็นเด้ ตอนที่มันไหลไปนำน้ำมันบ่เห็นเด้ ไหลไปนำความคิด จักว่าล่ะ คิดไปหมกมุ่นวุ่นวายอยู่นั่นแหล้ว นั่นแหละ ตอนที่มันไหลไปนั่นน่ะ มันบ่ได้เห็นหยังเด้ มันไหล เข้าใจว่าล่ะ ถ้ามันเกาะตอไม้ได้แล้ว ขึ้นยืนเทิงตอไม้ได้แล้ว มันก็เห็นตั๊วว่าน้ำไหล มีนั่นมีนี่ไหลไปนำ เกือบขาดมันน่ะไหลไป แต่บางคนเขาก็ถิ่มกอกล้วย ถุงยาง ถุงขยะ ถิ่มลงมานำน้ำไหลนั่นเลย ตอไม้จั่งเห็น ตอไม้คือตน เนี่ย ตนคือลมหายใจ อยู่ในกาย อยู่กับลมหายใจเข้าออก พวกเจ้าเห็นความคิดพวกเจ้าดอก ปึ๊บ ไปแล้ว ดึงขึ้นมา ปึ๊บ ไปอีก ดึงขึ้นมาตั๊ว มันก็ค่อยๆ เห็นเป็นน่ะ มันค่อยตั้งมั่นเข้า ตั้งมั่นเข้าตั๊วบัดนี้ ฮู้จักโทษของความคิดแล้ว คิดซังผู้นั้นฮักผู้นี้แบบ หาวิธี ก็เป็นทุกข์เป็นโทษแบบนี้แบบนี้ มันก็เริ่มควบคุมความคิดเจ้าของ อยู่กับลมหายใจ หายใจให้ได้ตั๊ว นี่แหละ สำหรับผู้ฝึกอานาปานสติลมหายใจ อย่าไปตามลมเด้อ มันหลายความคิด หลายจิตหลายเจตนา หลวงตาเพิ่นว่ามันเป็นภาระ มันหนักอยู่ ถ้าพวกตามลม เนี่ย ลมเข้าในโพรงจมูก ลมเย็นเข้าไปในสันจมูก ลมเข้ามาระหว่างลูกกระเดือก คอเย็นแล้วนี่ ลมมาลิ้นปี่ ลมมาจั่งซี้ นี่เห็นบ่ เป็นภาระหลาย ฉะนั้นเอาเฉพาะในโพรงจมูกโลด นี่ ทั่งเข้าไปในนี่นะ สูนดอกเท่านั้น มันจะโพรงจมูกบ่ได้ เอานิ้วก้อยทั่งเข้าไป ถ้านิ้วมันใหญ่นี่ เอาสุดนิ้วก้อยนี่พอ รู้จักบ่นี่ วืดเข้าวืดออกอยู่แค่นี้ เฮ็ดอยู่แค่นี้แหละ เฮ็ดดูเข้าดูเข้ามันอยู่ดอก มันสิไปไสวะ เอา สมาทาน